พ่อภูได้ออกมาเคลื่อนไหว มาลัยคืนนี้ของลูกสาวธิดาลาว เป็นมาลัยเท่าใดกันแท้ หมื่น แสน 2 แสน เฮามาลุ้นพร้อมๆ กัน คลิปนี้มีคำตอบ ทักทายสบายดี FC ของธิดาลาว สาวสะหวันนะเขตเมืองอุทุมพร สบายดี FC ของเจบ่าวลาวทั้งสองฝั่งของ บ่ว่าจะอยู่ทางฝั่งนั้นและก็ฝั่งนี้ ท่านผู้ชม FC แฟนคลับ FC ทั้งสองฝั่งของตั้งตารอคอย อยากได้ยินข่าวว่าที่แท้จริงมาลัยคืนนี้เป็นมาลัยเท่าใด มาลัยหลักหมื่น หลักแสน หลักพัน ท่านผู้ชม FC แฟนคลับ คลิปนี้เจบ่าวลาวจะพาทุกคนไปหาคำตอบนำกัน มีโอกาสที่จะได้มาลัยเท่าใดกันแท้ ตามปกติแวดวงการหมอลำเนาะ แวดวงการหมอลำ ถ้าเป็นหมอลำ ได้เข้าเป็นหมอลำอย่างเป็นทางการและเป็นปกติแล้ว มาลัยเขาก็จะเฮ็ดลักษณะรูปแบบนี้ คันคือ FC แฟนคลับมอบมาให้แล้วหั้นนะ เฮาต้องเฮ็ดฆ้องให้เพิ่นเนาะ ฆ้องให้กับศิลปิน และเฮาต้องเฮ็ดมาลัยให้ทุกบาททุกสตางค์ที่ FC โอนมาให้ เฮาต้องได้เฮ็ดเป็นมาลัย คันถ้าบ่เฮ็ดเป็นมาลัย เจ้าของมาลัย เจ้าของเงินก็จะบ่สบายอกบ่สบายใจ ก็จะบ่มีหน้ามีตา เพิ่นโอนให้แล้วต้องเฮ็ดมาลัยและพร้อมเขียนชื่อใส่พร้อมว่ามาลัยผู้นั้น มาลัยจากพ่อนี่ มาลัยจากแม่นั่น เฮาต้องได้เฮ็ดแนวนี้หมดทุกคน ถ้าเข้าในระบบของหมอลำแล้วนะ แต่อันนี้เฮาก็เข้าใจ คือน้องธิดาลาวหากะมาอยู่วงการได้แต่ 20 ปลายกว่ามื้อ การเฮ็ดมาลงมาลัยมันก็ยังบ่ท่วงบ่ทันเนาะ ถ้าจะเป็นไปได้บ่นี่นะ มาลัยค่ำคืนนี้จะเป็นมาลัยแสน แล้วมาลัยอีกงานต่อๆ ไป แล้วก็จึงเอามาลัยของพ่อฮักคนนี้ แม่ฮักคนนี้ บ่ว่าจะหลักหมื่น หมื่นนั่นหมื่นนี่ซี้นะ คันกรณีว่าจะมาเฮ็ดโยนใส่มื้อเดียวมื้อนี้เลย มันก็คงมาลัยจะเกือบ 200,000 กว่าคะแนนเนาะ แล้วบัดนี้เผื่อว่าวันหน้า คันถ้ากรณีว่ามีงานตื่มแล้วบ่มีผู้โอนมาลัยให้ มันก็จะเป็นรองแรงรองแรง เพราะฉะนั้นแล้วมื้อนี้ตามที่เห็นบ่าวภู ศรีวิไลออกมาเคลื่อนไหว น่าจะเป็นมาลัยแสนจากเสียไซพร ถ้าจำบ่ผิดนะ จากเสียไซพรก่อน สำหรับ FC แฟนคลับ USA ทั้งสองท่าน เบลเยียมแน่ ผู้นั้นผู้นี้แน่ เจบ่าวลาวคิดว่าน่าจะบ่เฮ็ดเทื่อเนาะ เป็นหยังต้องว่าแนวนั้น เพราะว่าเห็นการเคลื่อนไหวหว่างกี้นี้ บ่าวภู ศรีวิไลออกมาเคลื่อนไหวว่า ดีใจเด้ ว่าซั่นเด้ ตื่นเต้นเด้ มื้อแลงสิได้เห็นลูกสาวฆ้องมาลัยแสน เห็นบ่ล่ะ มาลัยแสน บัดนี้ยอดรวมมาลัยของ FC แฟนคลับโอนมาให้เทื่อนี้น่ะ หลายๆ คน มันรวมแล้วน่ะ มันเป็น 160,000 กว่าคะแนนได๋ 60,000 กว่าคะแนน คันเฮ็ดหมดนี่เกือบ 200,000 กว่าคะแนน เพราะฉะนั้นแบ่งเอาไว้ให้ใส่งานมื้อหน้าแน่ก็ฮักดี มื้อนี้เอามาลัยแสนไปก่อน ท่านผู้ชม FC แฟนคลับ อันนี้ดีอกดีใจแทนน้องหลาย แล้วข้อยก็บ่คิดบ่ฝันว่ามาลัยแสนแตกภายใน 1 เดือน พวกเจ้างึดบ่ มีไผกล้ามาโต้เถียงกับเจบ่าวลาวแน่ว่า หมอลำคนนี้ หมอลำคนนั้น ก็ได้มาลัยแสน มาอยู่วงการเพียงแต่เดือนเดียว ก็คือกันได้มาลัยแสนเนี่ย ผู้ใดล่ะ มีหลักฐานบ่ ตามที่ข้อยติดตามอยู่ในแวดวงการหมอลำ บ่มีไผเฮ็ดได้ขนาดนี้ แล้วบัดนี้ก็มาตั้งคำถามในใจว่า ธิดาลาวคือไผ เป็นหยังคนจึงติดอกติดใจคนคนนี้ งึดใด งึด แฮงคิดแฮงขนหนาวแตก แฮงคิดแฮงงงในตนเอง และน้องก็บ่ได้เฮ็ดอิหยังมากมายนะ บ่าวภู ศรีวิไลก็บ่ได้โปรโมทอิหยังมากมายนะ บ่ได้พาไปออกโทรทัศน์ บ่ได้พาไปออกทีวี บ่ได้จ้างนั่นจ้างนี่ บ่ได้พาไปหายูทูบเบอร์ดัง บ่ได้พาไปหาผู้นั้นโปรโมทให้บ่ บ่าวภูก็พาลูกเฮ็ดตามมีตามเกิด ตามที่กำลังทรัพย์ที่บ่าวภูมี ตกตอนแลงมาแต่ละมื้อก็จับกีตาร์โปร่งตัวเดียว ดีดตองๆ แต่งๆ กินนำบ้านกินนำซอง ลงท่งไฮ่ท่งนา เท่านั้น เอาแล้วเป็นหยังคนคือฮู้จักหลายแท้บัดนี้ FC คือมาหลายแท้บัดนี้ คือคำถามเด้ อันนี้แหละเขาเอิ้นว่าบุญวาสนานะ คนมีบุญนะ คนมีบุญบ่จำเป็นต้องเฮ็ดอิหยังมากมาย มันก็กลับกลายเป็นดี อันนี้คือเขาได้สร้างบุญกุศลมาตั้งแต่ชาติก่อน ซึ่งมันแตกต่างจากพวกเฮาเจ้าข้อย เฮ็ดส่ำใดก็บ่โด่งบ่ดัง เฮ็ดส่ำใดก็บ่มีอยู่มีกิน พออยู่รอดไปวันๆ อันนั้นแหละ เพราะชาติที่แล้วเฮาสร้างเวรสร้างกรรมมาหลายโพด เฮาบ่โทษคนอื่นดอก ต้องโทษตัวเฮาเองแหละ ชาติก่อนเฮาก็อาจจะเฮ็ดบุญมาบ่เพียงพอ ซ้ำบ่หนำชาตินี้น่ะ ก็ยังบ่เฮ็ดบุญอีก เจบ่าวลาวบ่ค่อยเฮ็ดบุญพอปานใดเด้ ดนๆ เข้าอยู่ เข้าวัด เข้าวา เชื่อถืออยู่ศาสนาพุทธ ก็ดนๆ เข้าวัดเข้าวา ปีหนึ่งอาจจะใส่บาตรครั้งเดียว คือช่วง คันบ่ใส่ตอนเข้าพรรษาก็ออกพรรษาเท่านั้น มันเป็นแนวนี้นะ จิตใจมันเป็นแนวใด ท่านผู้ชม FC แฟนคลับ อันนี้ความเชื่อส่วนบุคคล คันดีแท้ ผู้ใดมีเวลา ผู้ใดมีท่าแฮง มีเงินมีคำก็แบ่งไปเฮ็ดบุญแหน่ก็ดี เพื่อชีวิตในบั้นปลาย หรือบ่ซั้นก็เพื่อชาติหน้าเนาะ บ่มีไผได้ฮู้ดอกว่าชาติหน้ามีจริงบ่ หรือบ่มี อันนี้บ่ฮู้ เฮ็ดไว้แล้วมันดีแล้วท่านผู้ชม บางทีมันก็บ่ส่งผลอยู่ชาติหน้า มันจะส่งผลอยู่ในชาตินี้นั่นละ ท่านผู้ชม FC แฟนคลับ หลังจากที่เห็นพ่อภูศรีวิไลได้มาโพสต์เคลื่อนไหวว่าตื่นเต้นแทนลูกจะได้มาลัยแสน FC แฟนคลับ ก็เข้ามาประกอบความคิดความเห็นทันที เดี๋ยวไปฟังเบิ่งดูว่ามีพ่อฮักคนใดแน่ที่มาก่อนหมู่ พ่อฮักท่านนี้บอกว่าดีใจนำอาจารย์ครับ สาธุ ว่าซั่นเด้ รอชมนะคะ ดีใจแทนเด้ ว่าซั่นคนนี้ โอ้ย ท่านผู้ชม ดีใจแทนลูกสาวพ่อภูค่ะ ดีใจนำและตื่นเต้นคือกันค่ะ ดีใจด้วยนะครับ ยินดีด้วยครับผม ว่าซั่นเด้ คนนี้เป็นพี่น้องทางชาวลาว หนูนา ว่าซั่น ดีใจแทนธิดาลาว มีแต่คนฮักคนเอ็นดู ปังปัง ยินดีด้วยนะคะ อันนี้ก็เป็นพี่น้องลาว พงศวัสดิ์ ดีใจนำเด้ออาจารย์ ว่าซั่น ดีใจแทนธิดาลาว คนลาวมาตอบว่าดีใจนำ ดีใจนำหลายๆ เด้อ ว่าซั่น คนลาวว่า โอ้ย ท่านผู้ชม รอชม อันนี้ก็เป็นพี่น้องฝั่งลาว สุดยอดครับพ่อภู คอมเมนต์นี้ขอเป็นคอมเมนต์สุดท้าย ดีใจนำหลายๆ ครับ เฮงๆ ปังๆ กันทุกคนเด้อ ทั้งน้องปาด น้องไอซ์ ขอให้ได้มาลัยแสนทุกคนเด้อ ท่านผู้ชม FC แฟนคลับ นี่เป็นการตอกย้ำแล้วว่าค่ำคืนนี้มีมาลัยแสนคล้องคอ 100% จากพ่อภูศรีวิไล นี่คือความภาคภูมิใจของชาวลาวและชาวไทย เพราะว่าอิหยัง มันเกิดขึ้นมาได้เพราะการร่วมแรงร่วมใจสองประเทศ จับมือถือแขนผลักดันเด็กน้อยคนนี้ให้ก้าวไปสู่ศิลปินที่โด่งที่ดังในแวดวงการหมอลำไทย ขอฝากฝังไว้ในอ้อมอกอ้อมใจอีกช่องหนึ่งก็แล้วกัน เจบ่าวลาว ฝากทุกคนกดไลค์ กดแชร์ กดติดตามให้แน่ เพื่อจะบ่พลาดในคลิปต่อไป ที่สำคัญอย่ากดข้ามโฆษณา พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้ สบายดี